สบายดีพ่อแม่พี่น้องเอฟซีทุกท่านพี่น้องเอ๋ย มื้อนี้ไปเก็บเห็ดซี้นได้แล้วพี่น้องเอ๋ย บ่าวดงใหญ่เอิ้นเห็ดซี้น เห็ดนางจือบ่ เห็ดหยังบุ เห็ดซี้น มาย่างพี่น้องเอ๋ย บัดนี้ ย่างใส่เตาเฮาแล้วแวบ ดอกใหญ่เด้ดอกนี่ ดอกอ่อนอยู่เด้พี่น้องเอ๋ย ไม่เอาดอกนี้ แวบ เอาย่าง ย่างช่วยกัน แวบ พี่น้องเอ๋ย นี่ย่างเห็ดพี่น้อง งานนี่ เห็ดหยังน้อ หม่องอื่นเอิ้น บ่าวดงใหญ่เอิ้นเห็ดซี้นพี่น้องเอ๋ย เฮ้ย บอกว่าเห็ดซี้น เห็ดนางจือบ่ เห็ดลิ้นจือบ่พี่น้องเอ๋ย ย่างไปเรื่อยๆ พี่น้องเอ๋ย เห็ดลิ้นจี่ เออ เห็ดหยังวะ เห็ดซี้น เห็ดซี้นพี่น้องเอ๋ย เห็ดซี้น บ่าวดงใหญ่เอิ้นเห็ดซี้น ย่างให้มัน โอ้ หอมเลย หอมตลอดเนาะ ลาบจักบาดเด้ ลาบเห็ดซี้น แซ่บเว้ย บ่อนอื่นนี่เอิ้นเห็ดหยังเนาะพี่น้อง อันมันเกิดนำเหง้าไม้เหง้าตอกนำขอนน่ะพี่น้องเอ้ย มันเกิดนำเหง้าไม้เหง้าหยังอะนะ เห็ดซี้นเฮานี่ เห็นบ่ หอมเลยพี่น้องเอ้ย หิวข้าวเลยบัดทีนี้ เห็นบ่พี่น้อง เหลืองอ่องห้องเลยบัดทีนี้ เออ หอมหอม หิวข้าวเว้ย พวกคาบเกลือไหม ปิ้งทาเกลือพี่น้องเอ้ย เห็ดซี้นเฮานี่ เจ้าก็สุกดอก ว่าไงวะ พลิก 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 กลับด้าน พอกลับแล้ววะค่ะนะ จักหน่อย จักคราว เออ เห็ดซี้นพี่น้องเอ้ย ไปหายิงนกว่างั้น ได้เห็ดซี้นมาสองสามดอกพี่น้อง เฮาปาดเอาแต่หม่องมันอ่อน แก่ก็ถิ่มเลยพี่น้องเอ้ย มันเกิดโดดนะ บางเทื่อก็เกิดอยู่เหง้าไอ้อะลางพี่น้อง หรือเหง้าจะข้ามน่ะ เห็ดซี้นเฮาเนี่ย ย่างแห้งๆ โอ้ ปิ้งได้เว้ย มันหดอยู่ว่านี่เนาะ อยู่ตามไร่ตามสวนมันพี่น้องเอ้ย เดี๋ยวบ่าวดงใหญ่สิให้เบิ่งสวนมันสำปะหลังพี่น้อง เห็นบ่ มันค่ะ หลายเติบ มันไหม้แล้วพ่อ เออ มันไหม้แล้ว ไหม้มันดำซื่อๆ เอาเกือบตกพี่น้อง น้องสาวว่าไหม้แท้เนาะว่าซั่น โอ้ หอมดีเว้ย เฮ้ย ฮ้อนเอา กินยังบ่ทันได้สุกนี่เนาะ โอ้ ดี เข้าท่าเว้ย เข้าท่า เข้าท่า เห็ดซี้นนั่น ได้นกเด้อลุงพี่น้องเอ้ย เออ บ่เบิ่งก็ช่าง เห็ดมัน เห็ดมัน ไว้ให้แมว ให้แมว เนี่ยพี่น้อง ย่างเห็ดซี้น จักหน่อยจังเบิ่งอีกเนาะพี่น้องเนาะ ตอนมันสุกเนาะพี่น้องเนาะ เออ ต้นใหม่ อย่าลืมพี่น้อง เข้ามาเบิ่ง อย่าลืมเป็นกำลังใจบ่าวดงใหญ่เด้อพี่น้องเด้อ กดติดตามและกดหมากกระดิ่ง เพื่ออัปโหลดคลิปใหม่มันจะได้แจ้งเตือนพี่น้องเอ้ย ตอนน้อยรู้สึกสุกเลยเด้พี่น้องเอ้ย เด้อ แต่ตอนกินมันก็น่าพี่น้อง แซ่บว่ะ แซ่บว่ะ แซ่บอีหลีเนาะ ยังฮ้อน ยังวะ กล้องขึ้นมัวว่ะ บ่าวดงใหญ่กินตัวน้อยพี่น้องเอ้ย แซ่บ ลูกสาวก็อยากเนาะ เอาเด้อ แซ่บๆ พี่น้อง กินตอนน้อยมัน โอ้ หอมดีเลยพี่น้องเอ้ย กินเล่นพี่น้อง บ่มีเวียกมีงาน เอา ขออภัยพี่น้องเอ้ย สิสุกกะละ บ่าวดงใหญ่ว่า ว่างานบ่าวดงใหญ่ซิมตอนน้อยพี่น้อง โอ้ย แซ่บคัก อ่อนๆ หยำหอมๆ ย่างเห็ดซี้นหรือเห็ดเนื้อนั่นเองพี่น้องเอ้ย สุกแล้วพี่น้องเอ้ย บาดนี้จนไหม้ เหลืองอ่อยห้องเลยพี่น้อง ทางนี้นะ เห็นว่าเหลืองตุ้ยเลยพี่น้อง เอาออกมากินบาดนี้เฮา หั่นเลยพี่น้องเอ้ย บาดนี้ อุ้ย เดี๋ยวเบิ่งๆ มันสิออกดู โอ้ย ตกปอง คลิปนี้กินเห็ดซี้นพี่น้อง เห็ดซี้นแม่นบ่ซ่า มันเค็มแฮง เออ หอมดีเว้ย กินกับข้าวเหนียวจังว่าแซ่บจักเนาะพี่น้อง มันถืกขี้ดินน่ะ ซอยเอาแล้วนะ เป่าแน่ มีแต่ขี้ดินทั้งนั้น ข้าวเหนียวก็มีพี่น้องเอ้ยนี่ ว่าไงกินกับข้าวเหนียวเลยเหรอวะ นี่ก่อน แซ่บวะ อภัยเด้อพี่น้องเอ้ย บ่ได้เห็นหน้า เข้าท่าเนาะ ให้เบิ่งเห็นหน้า แซ่บๆ ปะ พ่อ ให้เขาเห็นหน้าพ่อ เดี๋ยวพ่อใส่เสื้อก่อน โอ้ย แซ่บเว้ย กินพี่น้องเอ้ย กินข้าวกับเห็ดซี้นดีละ นั่นนี่ เอาข้าวใส่ก่อน นี่ข้าวเหนียวอะ เขาเรียกป้ามันเหรอ เขาซี้น เอาเห็ดใส่น้ำหลังพี่น้อง เห็ดซี้นเท่านั้น อื้อหือ แซ่บเลยเนาะ มันเลยไทยกรุงเทพฯ กินอาหารแบบบ้านๆ เลยพี่น้องเอ้ย อีแม่อยู่กรุงเทพฯ แซ่บเลย ของเห็ดซี้น ใส่กล้องหน้าพี่น้องเอ้ย ถ่ายผมหนาอยู่ คำต่อไปพี่น้อง ตามด้วยเห็ดพี่น้องเอ้ย เห็ดซี้นเฮาอีกแล้ว ไหน อยากเหนียวๆ นะพี่น้อง นี่ให้หัวพี่น้องเอ้ย ข้าวปลา จะเป็นอะไรวะ นี่หยังกันเนี่ย ขั้นก็หวานเหรอ คำมาปวมเนี่ยมันแซ่บ ข้าวเท้า เรื่องของเขาเยอะ เนี่ย เฮ้ย ขึ้นฮอดไทยยุค ไทยกรุงเทพฯ เด้เนาะ ให้อยู่กับแม่ เอาแง่ขึ้นฮอดกรุงเทพฯ เนาะ กรุงเทพฯ ก็ขึ้นฮอดบ้านนอก จักไปทางไหนเนาะพี่น้องเนาะ มันอยู่บ้านนอกขึ้นฮอดกรุงเทพฯ ขึ้นฮอดเมืองหลวง มองขึ้นละมุนเดียว มองคนหลาย ก็หลายอย่างห้างกินต่อพี่น้อง แซ่บคักเลย ช่วงนี้ยุงหลายพี่น้องเอ้ย ไปหาเห็ดกัน ไปถ่ายเบิ่ง ไปยิงนกยิงหนูเหรอ มันไม่หนูกระแต นี่ฮะ เห็นมัน ขอทาไว้ มันมีแจ่วมีเกลือหรอก กิน เอาเนี้ย แจ่ว ขอทาไป น่ากินให้พี่น้องเบิ่งสักทีเนาะ กินเดี๋ยวก่อน ตามด้วยเห็ดซี้นเนาะ เห็ดซี้นอ่อนนี่ดอกเนี่ย เกิดในตอไม้ อันนี้ไม่อะ เห็ดซี้นปะ ใส่ผงชูรสจังหน่อย ใส่เกลือไปเนาะ หมักเข้ากันแล้วปิ้งย่าง โอ้ แซ่บเป็นไงวะ ของเขา อุ๊ย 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 ของเขา ของนี่ต่อพี่น้องเอ้ย นี่พี่น้อง ข้าวเหนียวเขาเนี่ย ข้าวเหนียวไม่ใหญ่ ลักกินของยายก่อนพี่น้องเอ้ย วางไว้ซะดอกเว้ย เห็นบ่ล่ะ คนก็เลย เอาเสียงนี่ล่ะ เนาะ เอา ขอโทษขออภัยเด้อพี่น้อง กล้องบ่นิ่ง มากิน เอา แม่มึงเอ้ย ขอโทษขออภัยพี่น้อง เว้าหยามเล็กน้อย เข้าต่อเฮา เขาเฮ็ดซี้นว่าวางแค่เขียง โทรศัพท์ก็เลย เข้าท่า เดินๆ กินเทื่อนึงเนาะ ไม่จางวะเหรอ เกลือบ่พอบ่ โทรศัพท์ตกอีกแล้วพี่น้องเอ้ย สาวก็จะเข้ากล้องบ่ ยังไงบุอยู่ เอาด้ามอีโต้เขามาค้ำไว้ก่อนนะ เบิ่ง อยู่เว้ย อยู่แหละบาด เขาคือแข็งแต่ว่าคนเดียวเขา มาพี่น้อง มากินข้าวนำกันพี่น้อง ข้าวกับเห็ดซี้นเท่านึง ต้องไงใส่กล้องหน้าพี่น้อง เห็ดซี้นเท่า ขอทาน แซ่บ หอม หอมสมุนไพรบ่ เห็ดเกินตัวต่อไม้ แซ่บดู แซ่บๆ พี่น้อง จะไปลูก มีโต้เดินบาดมือเด้อ เขาเท้า อ่ะ เดี๋ยวเขาป่า มาพี่น้องมา กินข้าวกับเห็ดซี้นนำกันเนี่ย จับกินง่ายๆ บ่ เราง่ายหั่นพี่น้องเนี่ย หั่นได้เป็นตอนๆ เป็นอ่อนหลัง เห็นไหม ต่อพี่น้อง ลาบเป็ดก็มี เพราะบ่แง่บ่อยาก หนาไพ่เว้ย เข้าท่าเว้ย นี่แหละลาบเป็ดนี่แหละ เดี๋ยวมา เดี๋ยวมา นี่แหละลาบเป็ด พ่อไปถือปลาแดกมาไปบ่เสร็จ เอาเลียปาก ขอโทษพี่น้อง แซ่บเลย มีเห็ดซี้นก็เหนื่อย แซ่บ เนาะ บ่อนอื่นจักเห็ด เอิ้นเห็ดหยังน้อง ว่าไง เอิ้นเห็ดซี้น แม่เขาบอกว่าเห็ดปวก เห็ดซี้นไง ตัวนี้หน่อยอะเห็ดปวก เข้าท่าเว้ย กินแบบบ้านๆ พี่น้องเอ้ย อย่าไปปิ้น ถ้าเขาไปปิ้น ไปปิ้นวะ ลูกค้าอยากปิ้งต่อครับ มันอยากทุบบ่ทัน มันจนใหม่พี่น้องเอ้ย มึงบอก เข้าท่าไป แซ่บๆๆ พี่ไม่ได้สูบ มันเข้ากล่องหนึ่งเลยพี่น้อง ได้สอง กินอยู่ไฮ่อยู่สวนพี่น้องอะ แต่ก่อนมาตรงแง่ก็อยู่บางกอกนะพี่น้องเอ้ย หนีโควิดมาอยู่บ้านพี่น้องเอ้ย มีโควิดบ่พ่อ ก็อยากไปอยู่ดอกว่า นะ เที่ยวหาหลัวแหละพี่น้องเอ้ย อยู่กรุงเทพฯ ก็เลย อยู่กรุงเทพฯ ก็ต้องทำมาหากินเด้พี่น้องเอ้ย หยุดงานเรื่อยก็บ่ไหวเด้ กรุงเทพฯ บ่มีกินเด้ มันคืออยู่บ้านนอกเขาเด้พี่น้องเอ้ย บ้านนอกเขาก็ บ้านบ่ได้เช่าเนาะพี่น้องเนาะ เสียแต่ค่าน้ำค่าไฟ ก็อยู่ได้พี่น้อง ตกกระทางมันคีบเอา นะฮะ กระบ่วง เอาล่ะ เอาบ่วงกัดเอาเด้อพ่อ ย้ำอีกนิดนึงนะพี่น้องเนาะ อย่าลืมเป็นกำลังใจให้บ่าวลุงไงพี่น้องเอ้ย กดติดตาม เดี๋ยวพี่น้องเนาะ ลูกสาวงอแงพี่น้องเอ้ย โอ้ย เพื่อมีกำลังใจเฮ็ดคลิปต่อไปพี่น้องเอ้ย เขาเหียปาก มันเว้าหลายเนาะ แซ่บๆ เขาก็เฮ็ดซี้น เสียดายเนาะพี่น้องเนาะ ตอนเอาบ่ได้ถ่ายให้เบิ่ง ตอนหาน่ะ ว่ามันอยู่จังใด เฮ็ดซี้นนะ เอาง่ายๆ กลับไปหาเสียหญ้าพี่น้องเอ้ย หญ้ามันสำปะหลัง พ่อก็ดึงเอาเลย กินต่อ เข้าท่า จริงๆ ลาบก็ได้เด้อพี่น้อง ลาบเห็ดซี้นเฮาย่างแล้วก็ฟักๆๆ มุ่นๆ คลิปนี้ยาวเลยพี่น้องเอ้ย เอาส่ำนี้ก่อนนะพี่น้องเนาะ โชคดีสู่ทุกคนเด้อพี่น้องเด้อ คิดสิ่งใดได้สิ่งนั้นพี่น้องเอ้ย นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสนเด้อพี่น้อง